వెల్లింగ్టన్ మ్యూజియంలో ఒక క్రేజీ థింగ్ ఏంటంటే బర్డ్స్ది ఒక ఏరియా ఉంటుంది. సో ఇక్కడికి వచ్చేసి చాలా బర్డ్స్ ఉంటాయి అన్నమాట. అండ్ మనకు రోజు పక్షి సౌండ్లు చాలా వినిపిస్తాయి కదా. సో ఏ పక్షి ఎలా సౌండ్ చేస్తుందో మాత్రం మనకు తెలియదు. పక్షి సౌండ్లు తెలుసు కానీ ఏ పక్షి ఎలా సౌండ్ చేస్తుందో తెలియదు. సో ఇక్కడ స్పెషాలిటీ ఏంటంటే ఇప్పుడు ఈ పక్షి కుదిరింది కదా, ఇది దీని ఇన్ఫర్మేషన్. అట్ ద సేమ్ టైం ఈ పక్షి సౌండ్ ఎలా చేస్తుందంటే జస్ట్ మనం ఇక్కడ ప్రెస్ చేసి చాలు ఇక్కడే సౌండ్ వస్తుంది. వినిపిస్తుందా? అండ్ అలా ఏ బర్డ్ అయినా సరే, ఇప్పుడు ఈ బర్డ్ ఉంది, ఇది ఎలా సౌండ్ చేస్తుంది అంటే ఇక్కడ ప్రెస్ చేస్తే వస్తుంది. అండ్ ఇక్కడ కూడా సో అలా ఇన్ని డిఫరెంట్ బర్డ్స్ ఉన్నాయి కదా. ఏ బర్డ్ అయినా ఎలా సౌండ్ చేస్తుందో తెలుసుకోవాలంటే జస్ట్ మనం అక్కడికి వెళ్ళి ఈ ఎగ్ పైన ప్రెస్ చేస్తే వచ్చేస్తుంది అన్నమాట సౌండ్. ఓకే, సీ యు ఇన్ అదర్ వీడియో.